สวัสดีครับ สวัสดีพี่น้องสู่ผู้สู่คนครับผม มื้อนี้ก็มาพบกับบ่าวลุงลุยสารแชนแนลคือเก่าครับพี่น้อง มื้อนี้บ่าวลุงพามาเบิ่งร้านรองเท้าครับพี่น้อง บ่าวลุงมาซื้อรองเท้าครับ หาซื้อรองเท้าใส่เฮ็ดงานครับพี่น้อง มาติดตามรับชมรับนำกันเลยครับ มาชมบรรยากาศนำกันครับผม ไปกันเลยครับพี่น้อง มื้อนี้บ่าวลุงสิพาพี่น้องมาช้อปปิ้งครับผม บ่าวลุงสิมาหาซื้อรองเท้าครับพี่น้อง บ่อนนี้มันก็เป็นคล้ายๆ ห้างเลยครับพี่น้องเด้อ มีทั้งเสื้อผ้า มีทั้งรองเท้า มีทั้งไอ้ซุปเปอร์อาหารครับพี่น้อง โอเคครับ มารับชมช็อปแรกกันเลยครับผม เป็นช็อปของไนกี้เด้อครับพี่น้อง มีแต่สวยๆ ทั้งนั้นเลย แต่ว่าบ่าวลุงมักพูม่ามากกว่าเด้อครับพี่น้องเด้อ บ่าวลุงเคยซื้อใส่ไปก่อนหน้านี้แล้วครับ คู่หนึ่ง บ่าวลุงว่ามันใส่สบายดีครับพี่น้อง เวลาเราเฮ็ดงานมันก็เบานะครับพี่น้อง รับชมไปนำกันครับ เลือกซอยบ่าวลุงเลยครับพี่น้อง พูม่าก็สวยนะครับพี่น้อง นี่ครับ ก็มีทั้งของผู้หญิงทั้งของผู้ชายครับพี่น้อง มีแต่งามๆ ทั้งนั้นเลยครับ เลือกบ่ถืกเลยครับพี่น้อง ซอยบ่าวลุงเลือกนะครับผม นี่ก็เป็นสีเก่าที่บ่าวลุงเคยซื้อครับพี่น้อง สีออกน้ำเงินนิดๆ แต่มันเป็นทรงใหม่ครับพี่น้อง บ่าวลุงก็ชมไปก่อนครับพี่น้องครับ สวยๆ ทั้งนั้นเลยครับพี่น้อง เลือกบ่ถืกเลย โอเคครับพี่น้อง เดี๋ยวมาเบิ่งไนกี้อีกรอบหนึ่งครับ ว่าสิถืกใจบ่ ไนกี้ก็งามครับพี่น้อง งามมากเลยอะ แต่บ่าวลุงว่ามันบ่เข้ากับบ่าวลุงครับผม บ่าวลุงมักพูม่ามากกว่า มีแต่งามๆ ทั้งนั้นเลยครับ งามพอแบบ โอเคครับ ไปเบิ่งพูม่าดีกว่าครับพี่น้อง ครับผมพี่น้อง บ่าวลุงกะสรุปได้ที่พูม่าเด้อครับพี่น้อง คู่นี้ครับ สีดำขาวคู่นี้แหละครับผม เข้ากับบ่าวลุงมากที่สุดแล้ว งามบ่ครับพี่น้อง โอ้ สวยงามเท่มากเลยครับผม เดี๋ยวบ่าวลุงสิลองให้เบิ่งครับ ครับพี่น้อง นี่ครับ ได้แล้ว ได้ปูม้าครับพี่น้อง โอ้ ครับผม สำหรับคลิปนี้ก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามเป็นกำลังใจให้บ่าวลุงลุยอีสานแชนแนลนำเด้อครับ สำหรับคลิปนี้ต้องลาไปก่อนครับผม พ้อกันใหม่คลิปหน้าครับผม สวัสดีครับ บ๊ายบาย